나의 그대가 원한다면 어디든 무대야 유머러스한 남자가 요즘의 추세야 남자다운 남자는 낭자를 기쁘게 할 줄 알아야 해 같이 놀고 가지고 놀고 잘 놀 줄 알아야 해 오늘부로 너의 연예인이 되기 위해 데뷔 무대 코믹 멜로우 액션 에로우 맘에 드는 걸 찍으시죠 지금부터 슛 들어갑니다 영화 한 편 찍으시죠 엔딩에 키스신 있다 참고 하시죠 그대의 연예인이 되어 항상 즐겁게 해줄게요 연기와 노래 코미디까지 다 해줄게 그대의 연예인이 되어 경쟁을 웃게 해줄게요 언제나처럼 같은 마음대로 너를 슬프게 하는 사람 누구야 우는 모습도 이뻐 뭐야 왜 우는데 그러자 그녀가 웃는데 항상 개인기와 신기한 이벤트 쇼 쇼 쇼 쇼 준비 다 끝났으니 우울한 날에 말씀하셔 쇼 쇼 쇼 쇼 쇼 불빛이 띄울 땐 댄스 뮤직 한 곡 해리고 신랑 이승진영과 신부 상승욱 씨의 결혼을 진심으로 축하드립니다 한일 내에 신랑은 확 잡고 돼야 됩니다 월급 통장 확 뺏어버리시고요 운동 열심히 시키십시오 그리고 아대 딸 구별하지 말고요 열 명만 나와서 잘 키우십시오 그분의 결혼을 진심으로 축하드립니다 잘 사세요 그날 결혼 진짜 축하해요 기한 결심 맺어서 너무나 슬프고 꼭 하나님께서 축복하는 가정 이것을 믿으십시오 이제 둘이 아니라 하나라는 거 아시죠 싸우지 말고 이제 항상 행복하세요 축하합니다 수목 씨 결혼 축하드리고요 결혼은 평생 내 편이 생긴다는 거잖아요 승진이가 수목 씨 곁에서 평생 수목 씨 편이 되실 거예요 수목 씨 화이팅! 승진아 수목 씨 결혼 축하드립니다 두 분 참 잘 어울리는 한 쌍이에요 서로 응원해주고 배려하는 모습 너무 좋아요 결혼 후에도 변치 마시고 행복하시길 바랄게요 행복하세요 따뜻하고 화사한 봄날 이승진 분과 황승윤 양의 결혼을 진심으로 축하드립니다 두 사람 항상 따뜻한 봄날 같이 행복한 결혼생활 하길 바라고 승진 씨 우리 승진이 사랑 만들어줘서 고맙고요 행복하게 사세요 두 분 결혼을 진심으로 축하드립니다 제가 승진이의 과거를 속속들이 알고 있는데 그 과거는 무덤까지 가져가도록 하겠습니다 행복하세요 자기야 어 음 자기야 음 음 쑥스럽구만 나랑 같이 함께 평생을 하기로 마음 먹은 거 같아서 너무 고맙게 생각하고 자기가 어떤 일이 있어도 나는 항상 자기 옆에서 자기가 행복하게 함께 할 것을 약속합니다 그리고 비가 오나 또 눈이 오나 굉장히 맑은 날이나 흐린 날에나 자기와 함께 같은 것을 바라보고 서로 이해하면서 평생을 함께 하도록 하겠습니다 이 세상이 끝나는 그 날까지 자기만을 생각하고 자기가 기뻐할 수 있는 모든 것들을 함께 하도록 하겠습니다 정말 정말 사랑하고 자기야 결혼해 주기로 마음 먹어서 너무 고마워 사랑합니다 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 감사합니다 사랑합니다 고맙습니다 고맙습니다